Η Πούλα είναι η μεγαλύτερη πόλη τηςΊστριας στην Κροατία και βρίσκεται στο νοτιότερο άκρο της Χερσονήσου. Είναι μια παραλιακή πόλη που βρίσκεται γύρω από 7 λόφους, κτισμένη στις ακτές ενός ανοιχτού κόλπου, όπου σχηματίζεται φυσικό και καλά προστατευμένο λιμάνι. Η πόλη φημίζεται για τα ρωμαϊκά της μνημεία, από τα οποία το πιο γνωστό είναι το αμφιθέατρο της Πούλα, το 6ο μεγαλύτερο στον κόσμο και που αποκαλείται αρένα από τους κατοίκους. Η αρένα είναι το μόνο ρωμαϊκό αμφιθέατρο που έχει διασωθεί με 4 πλευρικούς πύργους και με τους 3 ρωμαϊκούς αρχιτεκτονικούς ρυθμούς. Η πόλη φημίζεται για το ήπιο κλίμα, τη θάλασσα και τη φύση. Έχει παράδοση στην εινοποιία, αλληλεία και στον τουρισμό. Η Πούλα είναι διοικητικό κέντρο τηςΊστρια από τη ρωμαϊκή εποχή.